ดีเอฟซีทุกท่านเนาะ พบกับช่องน้องประยุกต์พี่น้อง เปิดออกมาก็เห็นยายอินยืนเธอเลยอยู่ วันนี้ก็มาปั่นข้าวยายอินพี่น้อง ยายอินบอกมาปั่นข้าวเนี่ย สิได้จักเสา เพิ่นเฮ็ดนาผู้เดียวเพิ่นเนี่ย ปีนี้เฮ็ดนาผู้เดียวเด้อ เหมือนปีนี้ เฮ็ดแล้วก็ให้ลูกชายแก่ให้ แต่ว่าลูกชายตอนนี้จักอยู่ไส เลยมาบอกให้ไปปั่นข้าวให้ ก็เลยขึ้นมาปั่นข้าวให้ยายอินมื้อนี้ รอบเช้าพี่น้อง นี่เขาก็ได้สองล้านกับเจ้าของ สาม สี่ ห้าคน หกคนพี่น้อง รถเฮาไปหลายๆ แต่พี่น้องเอ้ย บ่เมื่อย บ่แม่นดอกพี่น้อง เอาไปหลายๆ เพราะว่าหยัง ไปบางเจ้า เขาเจ้าบ่ซอย แล้วเฮาก็เมื่อยเจ้าของ เฮาก็เลยจ้างสองคนไปนี่พี่น้อง บางเจ้าไปแล้วเขาเจ้ายืนเบิ่งอยู่ เฮาก็ เฮาเฮ็ดเวลากลางแดดมันเมื่อย เฮาก็เลยบ่ไหว ก็เลยเอาไปสองคน เพิ่มมาอีกคนหนึ่ง ปกติห้าคน เป็นห้าคนแล้วสิบ่ไหวปานใด ก็เลยไปหกคนพี่ ก็เลยหกสอบ ยายอินสิได้จักสอบได้ปีนี้พี่น้อง ปั่นกันเลย โอ้ ยายอินยกผู้เดียวโลดอันนั้นน่ะ โอ้ เก่ง จักสิได้จักสอบนะพี่น้องเนาะ เราลุ้นกันว่าข้าวยายอินปีนี้สิได้จักสอบ ปีแล้วนี่เพิ่นได้หลายสอบอยู่ แต่ว่าเฮาบ่ได้ปั่น ปีนี้เพิ่นบอกให้เฮามาปั่นให้ ปีแล้วนี่เพิ่นเฮ็ดนา นาผู้เดียว ปีนี้ก็ยังเฮ็ดผู้เดียวอยู่ ปีนี้เพิ่นกองอยู่เฮือนเพิ่นได้ปีนี้ ใกล้สิแล้วแหละพี่น้องเอ้ย ก็สิได้จักสอบ เกือบสิถมรถปั่นข้าวแล้วพี่น้อง ปั่นคือกกไม้พี่น้องเอ้ย มันปั่นไปใกล้กันเดินเขา 2 4 6 8 10 ก็ได้ 11 สอบพี่น้อง ทั้งหมดประมาณสองสามสอบนะจ๊ะ กินคนเดียวอย่างนี้ สามสี่กิน เกือบสิถมรถแล้วเด้อ เฮ็ดบ่ทันบาดนี้พี่น้อง ข้าวยายอินมันไวเด้อ ข้าวยายอินมันหลายเด้อ โอ้ย เพิ่นเฮ็ดนำบ่ทัน เพราะมันลง สิกินเบิดอยู่บ่บาดนี้ สิกินเบิดอยู่บ่บาดนี้ เบิดว่าซั่น ลงหลายเด้อพี่น้องเอ้ย กราบสบายดีเอฟซีทุกท่านเนาะพี่น้อง ทุกหม่องทุกบ่อนเนาะพี่น้องเอ้ย ที่เข้ามาเบิ่งมาซมนะ พ้อกับช่องน้องพายุ พ้อกับบรรยากาศพี่น้อง ยามแลงเย็นๆ ฝนตกพี่น้องเอ้ย ปั่นข้าวอยู่ดีๆ ก็จักมาแต่ไส บลุมพึมพำมาเลย เปียกออดหยอดพี่น้อง ปบนำเขาบ่ทันพู้น ปบขึ้นหลัง พู้น ขึ้นฮ้านเครื่องเขา ปบขึ้นไปหาอยู่ ตกแฮงเติบพี่น้องเอ้ย พายุเข้าอีกแล้ว โพดโพพี่น้อง ปั่นข้าวจนบ่แล้วพี่น้องเอ้ย บัดสิมาแล้วมาจากมาบาดเดียว ปบไผปบมัน หนีไผหนีมัน เปียกเบิดพี่น้อง กองข้าวก็เปียกออดหยอด รถปั่นเฮาสิปั่นได้บ่บาดนี้ คักกว่าเก่าบาดนี้พี่น้องเอ้ย โอ้ นี่ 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 คักหลาย คักหลาย พากันเปียกอ่อนคือออดหยอดแล้วพี่น้องเอ้ย มันลำบากลำบนเฮ็ดนาปีนี้พี่น้อง ปั่นข้าวปั่นน้ำก็ปั่นแต่ข้าวเปียก หมดมื้อหมดคืน นี่ ข้าวเปียกคู่มื้อมื้อนี้ จักสิเฮ็ดแนวใดเนาะพี่น้องเนาะ ไผก็หลีกบ่ได้ ไผก็อยากแล้ว แล้วตกลงมาคนนี้ครับ โอ้ย ฟ้าดัง ฟ้าดัง ไปดัง ฟ้ากะดังแล้วพี่น้องเอ้ย ปบฟ้าปบฝน ปั่นได้บ่เนาะบาดนี้เนาะ เปียกออดหยอด โพดโพ เฮ็ดจังใดบาดนี้ สิปั่นได้บ่บาดนี้ ปั่นสิได้บ่บาดนี้ กินข้าวเปียกเบิดมื้อมื้อนี้พี่น้องเอ้ย บรรยากาศทุ่งไฮ่ทุ่งนา คัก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  ฝนมาเฮ็ด เปียกคักเปียกแน่บาดนี้ เปียกกว่าเก่าบาดนี้ เป็นได รถเฮาจอดปางง้างบาดนี้ เฮ็ดหยังก็บ่ได้ เฮ็ดหยัง เอาสิให้มันแล้วก็บ่แล้ว ซ้ำฝนเพิ่นมาไล่ก่อน จักสิเฮ็ดแนวใด ยังปั่นบ่ได้ มันก็ยังมาอีกอยู่พี่น้องเอ้ย ตาย ตาย โอ้ ยังมืด ฝนก็ยังรินอยู่ เป็นลำบากลำบน ยามฝน ยามเกี่ยวข้าวเกี่ยวน้ำก็ยังฝนยังตก น้ำตกนี่ นี่ ทีมงานเฮา แข่งฟ้าแข่งฝน เปียกคู่คน ไปก็ปบบ่ทัน ไผบ่เปียกเอา มันว่าแล้ว ไปก็อยากปบอยู่ แต่ว่าก็เป็นห่วงข้าว ก็เลยปกข้าวเปียกไปนำ ได้เวลาพักผ่อน เวลาพักผ่อนต้องกินก่อน คักหลาย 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 เป็นไดพี่น้อง ปั่นได้บ่เนาะพี่น้อง ไปเบิ่งก่อน ว่าสิได้หรือบ่ได้ เปียกออดหยอด คัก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  กินแต่ข้าวเปียกมื้อนี้ ข้าวเปียกคัก กินข้าวเปียกแน่ ลำบากลำบน กว่าสิได้ แฮงคักบาดนี้ ทีมงานเฮากำลังย่างมา เปิดประมาณกลางออกบาดนี้ เปลี่ยนครึ่งหนึ่ง เปลี่ยนครึ่งหนึ่ง ก็คางนะมันพุกบ่ทัน เป็นไร เปียกบ่ น้ำมันเข้าเสือก แล้วมันเปียกก็บ่เอาเฮ้ย พาทางหึมๆ อีกได้ แต่ก็มันเอาได้อยู่แล้ว ผ่านเอาเลย โอ้ย จะว่าได้ไม่ผ่านก็บ่มี เอาเฮ็ดได้ก็ได้มันผ่าน แล้วมันเปียกก็สั่งลาวพาด ไง ทีมงานเฮา ปั่นได้บ่ คนเศร้าเลยพี่น้อง ลุยต่อพี่น้องว่ามันสิได้บ่ ซุกมันเอาสี่อันห้าอัน สองอัน อันนี้สามอัน ฝนมาไล่บาดเดียว ฝนก็โพดโพ เอาแห้งเบิด เอาแห้งเบิด บิดเลย มาแป๊บเดียวไปเบิด เขาแห้งเบิด เออแม่น บ่มีไผเสียง เขาแห้งเบิด สองเครื่องแรกเลย ฝนตก ถ้าขึ้นเอาเที่ยงแล้วมา ข้อยก็ปบบ่ทันดอก เฮ้ย ว่ามันสิบ่ตกนะ ปบนำก็บ่ทันดอก นะ ฟ้ายังดังหึมฮ่ำหึมฮ่ำอยู่เนี่ย เปียกคักเปียกแน่ หลายคนแล้วจังได้ซอยกันผูกเพื่อน เออ หยังนี่ กระสันเปียกอ่อนยอดกว่านี้ บ่แม่นเปียกเลยแต่ เขาเนี่ย บ่ได้เปียก โอ้ย นี่คือรออยู่ในพังน่ะ อีหยัง กรรมกรเลยนะ กรรมกรไหนเนาะ จักไผเป็นกรรมกรบ่จักเลยนะ บ่มีก็ ก็เห็นในไทยเนาะ อยากได้เนาะ แล่นพุ่นแล่นพี่หั้นแหล้ว ไผก็อยากได้ ไผพอไผพอมันเนาะ สิได้ไปปั่นข้าวเลยเด้อพี่น้อง โอกาสหน้าพ้อกันใหม่นะพี่น้องเนาะ ไปเลยเด้อ พ่อมึงน่ะยังตัด สบายดีพี่น้อง ไปแล้วเด้อ บรรยากาศ